누나 예쁘다고? 예뻐. 고마워. 귀엽네요. 여러분은 혹시 반려동물이라는 말을 많이 사용하시나요? 과거에는 애완동물이라는 말을 더 많이 쓰곤 했는데요. 요즘에는 가족처럼 함께 돕고 지낸다는 뜻의 반려동물이라는 말을 더 많이 사용합니다. 자, 그럼 여기에서 퀴즈 하나 낼게요. 현재 우리나라 반려동물 수는 몇 마리일까요? 정답은 1000만 마리. 와, 대단하죠? 그러고 보면은 우리나라 약 5명 중 1명은 반려동물과 함께 생활한다는 뜻인데요. 이런 때에 우리 사람과 동물이 행복하게 공존하는 축제회장이 마련되었다고 해서 한 걸음에 달려왔습니다. 어떤 축제인지 궁금하시죠? 지금 바로 함께 하시죠. 지금부터 2016 강동 반려동물 사랑축제를 시작하겠습니다. 서울 강동구 일자산 잔디광장에서 열린 제1회 2016 강동 반려동물 사랑축제. 동물과 사람이 행복하게 서로 공존하는 것을 꿈꾸는 축제. 2013년 5월 전국 최초로 길고양이 급식소 사업 시작. 2013년 2월에는 동물복지 및 생명존중문화 조성조례 제정. 동물 복지와 생명 존중 문화 조성을 위해 꾸준히 달려온 서울 강동구. 서울 강동구가 주민과 함께 만들어낸 또 다른 동물 보호의 장이 될 2016 강동 반려동물 사랑축제. 네, 지금 반려동물과 함께 숲길 걷기 행사가 한창 진행되고 있는데요. 네, 가족처럼 사랑하고 아끼는 반려동물과 함께 숲길을 걷는 이 참가자들의 마음은 어떨까요? 한 분 한 분 만나서 이야기 나눠보도록 할게요. 안녕하세요. 우리 친구 잠깐 일로 와보세요. 너무 귀여워요. 우리 반려동물 자랑 좀 해주세요. 얘는 네. 비종풀이제예요. 오, 이름은? 깡이요. 깡이? 깡이 왜 깡이로 지었어요? 저희 큰 오빠가 깡이 있게 자라라고. 우리 친구가 좋아요? 이 깡이가 좋아요? 제대로 말해라. 이거 곤란한 질문인가요? 잘 말해. 강아지들 앞으로도 잘 지내자고 한마디 해주세요. 앞으로도 잘 지내자. 반려동물 사랑해요. 빠삐용이고요. 네. 아빠, 엄마, 아들이에요. 이 반려동물과는 함께 하신 지 얼마나 되셨나요? 5년이요. 5년. 네. 처음에 같이 하게 된 계기가 있으세요? 빠삐용이라는 아이들 TV에서 보고 매력을 느껴서. 네. 또 아내분만 좋아하면 또 안 되잖아요. 남편분도 반려동물 좋아하시나요? 이거 엄마를 제일 먼저 입양해 왔는데 네. 제가 이뻐가지고 선물을 해준 거예요. 와, 그렇군요. 앞으로 우리 반려동물과 함께 어떻게 살고 싶으세요? 얘네들 생 달 때까지 네. 네, 또 이렇게 안아서 또 이제 TV 한번 더 비추고 싶어서 이게 바로 부모의 마음입니다. 네, 이쁘게 잘 행복하게 살아요. 건강하게 잘 키울 거예요. 오늘은 굉장히 많은 반려동물과 함께하고 있는데 우리 이 반려동물들도 좋아하나요, 지금? 네, 신났네요 아주 그냥. 표정이 행복한데요? 콩콩아, 구슬아, 토모야, 건강하게 행복하게 살자. 사랑해. 이 강아지들 걷게 하고 있는데 왜 유독 지금 안고 가고 계시거든요. 왜 그러시죠? 강아지 힘들다 그래가지고 힘들다고 얘가 말을 하나요? 안아달라고 자꾸 다리를 안아달라 그래서 지금 네. 제가 대신 걷고 있어요. 아니 근데 사실 동물이잖아요. 근데 사람처럼 이렇게 대우를 해주시네요. 가족이니까요. 가족이다. 지금 저 강동구에 살면서 이런 축제 처음 하는 건데 기존에 이렇게 많은 개들이 살고 있는지도 몰랐고 이런 축제에 같이 올 수 있어서 함께 할 수 있어서 되게 좋은 것 같아요.
와, 지금 반려동물과 함께 숲길 걷기 행사가 한창 진행되고 있는데요. 우리 참가자분들의 표정도 굉장히 밝습니다. 여기 굉장히 특별한 분이 계시는데요. 안녕하세요. 잠시만 모시겠습니다. 안녕하세요. 네, 우리 강동구의 살림을 책임지고 계시는 이혜식 구청장님이십니다. 반갑습니다. 네, 반갑습니다. 아니, 제가 알기로는요, 우리 강동구가 우리 국내 최초로 또 길고양이 급식 사업도 시작하고요. 네네. 또 굉장히 우리 동물들을 위해서 많은 지원을 하고 계시거든요. 네네. 그 이유가 있으신가요? 뭐 음식물 쓰레기 봉투를 뜯는다, 이상한 소리를 낸다 이런 민원이 많아서 네. 그 민원을 어떻게 하면 해소할까라고 하는 차원에서 시작을 했습니다만 밥을 주니까 이제 배가 고프지 않아서 울지도 않고 네. 음식물 쓰레기 봉투도 덜 뜯고 다만 이제 개체수가 문제인데 네. 중성화 수술을 통해서 또 개체수도 조절을 하고 그래서 동물과 더불어 사는 그런 분위기를 조성을 해야 되겠다 이렇게 생각을 하고 길고양이 급식사뿐만 아니라 오늘과 같은 이런 반려동물 사랑 축제도 열게 됐습니다. 그렇군요. 네. 그럼 앞으로 우리 동물들에 대한 지원에 대한 뭐 계획이 또 있으신가요? 찾아가는 동물 학교를 더욱더 확대를 해서 우리 어린 아이들 때부터 이런 반려동물과 어떻게 하면 잘 같이 더불어서 살아갈까 이런 것을 교육을 하고 또 반려동물을 키우는 분들도 에티켓을 지키면서 남들에게 불편을 주지 않게 그렇게 반려동물을 키우고 사랑하는 그런 법도 이제 터득을 하게 하고 동물 매개 활동이라고 해서 반려동물을 입양을 한다든지 네. 그래서 홀로 사시는 분들과 동물과 이렇게 같이 지나도록 하면 우울감도 예방이 되고 네. 또 이렇게 삶의 의욕도 북돋워 주기 때문에 이제 그런 활동도 좀 더불어 계속해 나갈 생각입니다. 오늘 이 반려동물 사랑 축제에는 많은 체험 프로그램들이 준비되어 있다고 하는데요. 한번 만나볼게요. 먼저 만나볼 곳은 바로 반려동물 미용 서비스. 가족 같은 반려동물을 딸처럼, 아들처럼 멋지게 꾸며주고 싶어하는 이들이라면 결코 지나칠 수 없겠죠. 잠시만요. 지금 미용 무료 서비스 받고 나오신 건가요? 네, 맞습니다. 어떻게 받았는지 한번 보여주세요. 여기 발톱이랑 발바닥 털. 100점 만점에 몇 점 주시겠어요? 미용 서비스. 네, 100점. 와, 후하신데요. 어디 받았는지 한번 보여주세요. 먼저 우리 이 아이 깨끗한 그 엉덩이랑 엉덩이랑 어디 엉덩이 보여주세요. 엉덩이 굉장히 깨끗해졌습니다. 발톱 쪽 깎아주시고 여기 털 정리해주시고 이렇게 해주셨어요. 이렇게 네. 무료 서비스 받고 나오시니까 어떠신가요? 네, 기분 좋죠. 그리고 아이도 되게 순하게 잘 받아가지고 기분도 좋고 되게 잘해주셨어요. 그래서 감사하죠. 우리 반려동물 어떤 스타일을 또 해보고 싶으세요? 이제 이 털갈이 끝나면은 얘가 이제 포메라니아니까는 좀 이렇게 풍성한 털 가지고 해서 이쁘게 키워보고 싶어요. 네. 세상의 모든 반려동물들을 멋지게 변신시켜주시는 마법의 손을 가지신 전문가 모시겠습니다. 안녕하세요. 네, 안녕하세요. 네, 우리 반려견들에게도 네. 유행하는 스타일이 있을 거 아니에요? 네, 좀 알려주세요. 요즘에는 푸들 같은 경우에는요 얼굴을 이렇게 뾰족하게 남기는 미용보다는 이렇게 좀 동글동글하고 곰돌이처럼 보이게 하거나 아니면 좀 귀여워 보이고 이렇게 좀 사람으로 하여금 이렇게 거부반응이 없는 그런 미용들을 좀 많이 선호하시는 추세인 것 같아요. 아, 그렇군요. 네. 그러면은 요즘에 또 직접 자신의 강아지를 예쁘게 네네. 꾸며주고 싶어 하시는 분들 많잖아요. 네네, 많아요. 그분들에게 해주고 싶은 말씀 있으시면 해주시죠. 네, 아주 기본적인 것들 배 부분이라든지 아니면 항문이라든지 발바닥 정도는 기본적으로 집에서 해주실 수가 있는데 좀 전문가들한테 잠깐이라도 좀 교육을 받으신 상태에서 기본 미용을 해주시면 훨씬 더 아이들이 안전하게 미용을 할 수가 있는데요. 도구나 이런 것들도 사용을 잘 하셔야 돼요. 더 전문적인 것은 가까운 동물병원이나 아니면 샵에 의뢰를 하셔서 또 스타일화를 만드시는 것도 도움이 더 되실 거예요. 네. 네, 순해요. 주인 닮아서 주인 닮아서 순하다고요? 네, 주인 닮아서 순하게 됩니다. 맞아요. 우리 반려동물은 주인을 따라간다고 하잖아요. 네, 맞아요. 그럼 반려견과 주인의 호흡이 잘 맞나요? 그럼요. 호흡 한번 보여주시죠. 선. 오, 잘한다. 잘한다.
동물이나 꾸밀수록 예뻐진다는 거 다들 아셨죠? 정말 재미있는 부스였습니다. 자, 이번에는 또 어떤 부스를 찾아가 볼까요? 저기 또 굉장히 많은 분들이 줄을 서고 계시는데요. 반려견 문제 행동 무료 상담이라고 써 있습니다. 한번 가볼까요? 문제 있는 반려동물에는 문제 있는 주인이 있다. 반려동물의 문제를 고치려면 주인이 먼저 바뀌어야 한다고 합니다. 과연 어떻게 바뀌면 될지 그 해법을 만나보시죠. 저희는 저희 아이가 그냥 발바닥을 아니 발등을 너무 하루 종일 빨아가지고 잘 안 걸어요. 아, 잘 안 걸으려고 그래요? 네, 잘 움직이지도 않고. 아 우리 복실이가 자기 하고 싶은 대로 고집을 좀 많이 피워요. 전에는 안 그랬는데. 네, 뭐 때문에 이 방문을 하신 거예요? 저희 강아지가 사람들을 보면은 너무 많이 짖어가지고 주변 사람들한테 피해가 좀 많았었는데 그래서 상담을 받게 됐어요. 그 부분에 있어서 뭐라고 좀 얘기해 주시던가요? 일단 강아지가 사회성이 좀 사람하고의 관계 사회성이 좀 많이 부족해서 그런 부분이 발생한 것 같다고 말씀을 하셨고 또 눈 마주치는 연습을 하게 되면 앞으로 좀 좋아질 것 같다고 말씀하셨어요. 많은 분들이 찾아주시는 걸 보면 우리 반려견들한테 좀 문제가 많이 보이는 것 같아요. 네, 도심지에서 생활하는 아이들은 좁은 공간에서 또 마음껏 뛸 수 없는 공간들이다 보니까 아무래도 스트레스 요인이 많은 것 같고요. 아이들의 스트레스를 해소하는 부분이 이제 산책이라고 많이 생각을 하시는데 산책 자체가 근본적으로는 이 아이의 스트레스 운동량을 다 채워줄 수 있는 그 양이 안 돼요. 그렇기 때문에 애견 운동장 아니면 애견 훈련소 그리고 이제 국가에서 시행하는 애견 운동장이 또 따로 생겨 있어요. 많이 그 공간에서 같이 어울리고 뛰고 놀고 하게 된다면 이제 아이들도 스트레스 요인도 많이 줄고 문제 행동 자체도 많이 줄어들 거라고 생각이 됩니다. 오늘 반려동물과 함께 행복하고 즐거운 시간을 가져봤는데요. 하지만 아직까지도 우리 사회에는 길거리나 휴양지에 버려지거나 이 학대로 고통당하는 반려동물이 참 많습니다. 그럴 때면 이 마음이 늘 아팠는데요. 삶의 동반자로 다가온 반려동물인 만큼 더욱더 사랑해주고 아껴주었으면 좋겠네요. 현장 탐방 서울 경기통 다음 시간에도 더욱더 알찬 소식 가지고 찾아오겠고요. 마지막으로 우리 예쁜 반려동물 영상 보시도록 하겠습니다. Brown needed a place somewhere to go. He found an island off the coast of Mexico, leaving his lover and his family behind. Oh, Billy Brown needed to find some peace of mind. And on his journey and his travels on the way, he met a girlie who was brave enough to say, when they made love, he shared the burden of his mind. Oh, Billy Brown, you are a victim of the time.